갑시다. 일단 마트로 고! 이거 피쳐. 이거 두 박스 있는데 한 박스씩 다 싸가려고. 예. 좋았어. 갑시다. 재용이 전화 온다. 예. 저기 있구만. 야하이. 타시지요. 좀 부탁드릴게요. 아, 좋아요. 안전 부탁드릴게요. 카메라 지리네요. 재영아 짐 때문에 좀 재밌겠다. 김종이 긴장했다 운전. 졸음 쉼터. 뭘 찍는 걸까 쟤는? 오. 꿀떡꿀떡. 이거만 한다? 다들 이미 드시고 계신 거 아니야 또? 다들 자겠는데 뭐 만지는 거야? 자, 국도 진입. 도착. 들어가는 동안 니 끌고 갈 거라니까? 오케이 난 같이 간다. 그래, 가끔 같이 가야지. 소주 한 병은 못할것 같은데. 나도 한2병 마시고 왔어. 준이 여기 있어. 콜라 사이다 어디다 놨어? 안에. 아까 다 줬던데. 아, 가져올까? 일단 먹으러 들어가면 돼. 따다다다다다다다. 예스. 플레이스테이션도 있다는 점. 이거 흔하지 않는 기회 아니야? 우와 예쁜 거 했다? 9,000원짜리 진짜? 어디서 팔아? 예스. 오케이 Hi hi. What's your name? 아니 왜냐면 이거 보는 사람들 몰라. 소개해줘야지. 네가 제일 꼴보기 싫어 진짜. 하이, 마이 네임 이즈 이재용. 아니 가까이 오지 마. 아. 우와. 이야. 영화 잠깐만. 한 말씀 해주시죠. 형 멋있다. 자기 소개 및 안녕하세요. 일요일까지의 포부를 한번 보여주세요. 일요일까지요? 네. 신나게 먼저 하겠습니다. 아 좋습니다. 형 그거부터 꺼내야 되는데. 나 이거 먹어, 영화. 팬티 나와, 씨발. 애들은 다 옷을 안 입고 있어. 오이. 지린다. 아나 아니 어느 순간 왜 내가 삼촌 동생한테 개새끼라고. 야, 그러면 안 돼, 너는. 너를 형제야? 난 몰랐네. 아, 이 새끼 뭐하냐?
와, 이 새끼 뭐하냐? 개공주다, 개공주. 야, 이 음악은 언제 찾아야 돼? 갑자기 엄마 춤추어. 짠! GMFC를 이 새끼 뭐야? 이 새끼가 야, 이거 찍어야 돼. 뭐한 새끼야 이거. 아유, 이 새끼들. 살았네. 아, 셔터 양재원 셔터 퍽 재원. 야. 뭐야, 그건 뭐고? 그다음 건이야. 네가 걸려서 네가 꼴찌야. 야야 폭력은 안 돼. 야, 사촌 형한테 폭력을 써. 오케이. 이 미친 새끼. 형 재치가 많다. 안경 여기 있잖아. 이 안경이. 왜냐 없을 리가 없거든. 형 고마워요. 미친놈. 상추 위에 있어, 미친 새끼 저기. 상추 처먹고 있네 이 새끼. 싫어하는 사람 어디야? 이 뷰에 먹는 이 라면이란. 누가 끓였어? 쑥갓 봤어? 맞아, 쑥갓 넣었어. 미나리. 아, 미나리는 안 넣었는데? 얘네 뭐해? 해야 하는데. 벌쳐다, 벌쳐. 야, 뒤에 그림 대박이다. 뷰 미쳤네. 자, 여기는 GMFC 야유회. 이렇게 약간 가족 같은 분위기. 너무 좋아요. 무릉 도원에 오신 걸 환영합니다. 저희는 래프팅 예정에 있습니다. 근데 하이, 누가? 너는 무서워. 하이. 뭐야? 이건 무슨 일이고? 이거 왜 이래? 뭐야? 야, 저거 아닌 것 같아. 둘이서 뭐해? 야, 얘는 차례 짜서 뭐 어떻게 자고 있는? 이거 누키벌레 그 이상인데? 하이, 예준. 상관없어. 재밌게 형 1년 지났어. 하이. 그래. 난 지금 21년까지. 그러니까 없는. 하이, 굿모닝 FC. 안녕하십니까. 원이 하이. 와, 뷰 지린다 진짜로 미쳤다. 야, 김건희가 다 망치네. 너무 많이 챙겨왔어 너. 하이. 하이. 자, 홈. 하이. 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 하이, 박예준. 뭐야? 아래 와봐. 애들 표정 봐, 다 죽을라 그러네. 진짜 애들 참 별로 못 잔 거 같은데? 못 잤지. 보니까 너 6시에 카톡했더라. 단톡에. 대단하네. 내가 분명히
개미쳤다니까. 와 여기 이거? 여기 저기. 야 진짜 이거 외국 아니야? 오 뭐야? 오 뭐야? 뭐 하는 거야? 미친놈아. 뭐 하는 거야? 정신 차리세요. 안돼 우리 반대 티 안 나네. 지린다. 와 지린다. Let's go. 에 뭐야? 헤이 이 새끼 쫄았어. 빵댕이 뭐야? 오호이! 야 너네 그러고 있으면 안 춥냐? 이거 짜이빙 해봐. 그럼 안 추워 진짜로. 아 진짜 몸 움직이면 안 추워. 이 새끼. 연아. 갑니다. 하나, 둘. 머리 왜 이래? 오케이 김세현. 아, 다음번에. 축구팀이긴 하다래. 야 이게 물고문이지 뭐야? 이거 벌칙이 아니라 고문이잖아. 오케이. 이거 고문이야 고문. 아 미친 새끼. 오 있어 뭐야?
아 힘들어. 야. 뭘 하는데 소리 지르는 거야? 와 맛있다. 뭘 한 거야? 온 가지고 게임 많이 했어. 이거 뜯어. 이거. 야 여기 또 먹어봐. 안 가져가 하나. 야 가져가. 와 겨드랑이 왜 이렇게 꼬집어지? 거기서 주무시면 안 돼요. 해변이야 해변? 야 누드 비치? 매운데 겁내한다. 그니까 매워. 너 이거 의자 되게 귀엽다. 괜찮냐? 근데 큰 것도 있어. 어우 좋은데? 김재희 주비사님 감사히 잘 먹겠습니다. 그냥 그 늘어나는 것만 있어가지고. 근데 취향이니까 알아서 먹어. 여기 갔다가 저기 한번 갔다. 그냥 역동. 우와. 우와. God damn. 야 나무 때문에 자연스러워 보인다 되게. 쟤는 올라온대요 올라온. 야 어딘가 소머리. 냄새 좋던다. 와 고기 육수 냄새 좋던다. 어떻게 이렇게 짧지? 내가 사진 잘못 찍는 건가? 아닌데? 잘 찍었는데. 현실이 더 짧은데. 종이 빼냐 사장님은. 와. 씨. 이러고 있으면 불쌍해. 아니 얘 눈이 짜증나게 생겼네. 그것도 먹는 거야? 이거 안 먹어. 맨유 올스타 반대 사람. 오른쪽 야 무슨 나
했는데 방금 해보고 나 게임 안 걸려 이랬는데 바로 걸리네. 오케이. 양주 브랜드 잭다니엘. 양주를 안 먹어요. 관절염, 관절염. 난데? 관절염. 나 이거 아니야? 나 진짜 이상한데? 세훈이 알아서 그냥 이제 옆으로 간다. 죽여! 아무것도 안 보이네. 야, 눈에 들어. 야, 미친 새끼. 도로랑 여기 펜스 있잖아. 알지. 거기에 널려 있어. 그리고 옆에 지나 반대편 사람들한테 화이팅! 야, GMRT가 왜? 근데 중요한 게 뭔지 알아? 난 이걸 들어서 알아. 들어서 한다고? 기억이 안 나. 저 마지막 산에 아래쪽에 구름 껴있는 게 좋대. 뭐 하는 거야? 야, 들고 차. 오, 트래픽 굿. 아까보다 훨씬 안 차가워요. 아, 그래? 더 오히려 따뜻해졌어? 아, 그래? 뭐해? 뭐해, 이 새끼들.